ఈ వీడియోలో కనిపిస్తున్న వ్యక్తి పేరు దాసరి హరిబాబు. ఇతనిది కడప జిల్లా పెనగలూరు మండలం దిగువ సిద్ధవరం గ్రామానికి చెందినటువంటి వ్యక్తి. అయితే నవంబర్ 18, 19వ తారీఖున ఎక్కువ వరద నీరు రావడంతో అతని నిమ్మ తోట పూర్తిగా ధ్వంసమైంది. ఇతనిదే కాదండి, ఆ ఊరిలో ఉన్న చాలా మెంబర్స్ది కూడా నిమ్మ తోటలు, మామిడి తోటలు, పూల తోటలు, కూరగాయల తోటలు, అలాగే గేదెల కోసం తెచ్చుకున్నటువంటి గడ్డి, ఎండుగడ్డి వామే ఆ వాటర్ ఫ్లోలో వెళ్ళిపోవడం, కొట్టుకుపోవడం జరిగింది. ఆ ఊరి ప్రజలు కూడా ఎంతో అప్రమత్తంగా ఉండి నైట్ వెహికల్స్ తీసుకొని ఇండ్లూరు మోడల్ స్కూల్ దగ్గరికి, అంటే వాళ్ళ ఊరికి దగ్గరలో ఎత్తైన ప్రదేశానికి వెళ్ళి అక్కడ ఉండడం జరిగింది. అక్కడ ఆ నైట్ వాళ్ళు అక్కడే స్టే చేయడం జరిగింది. అలాగే మనం చూసుకున్నట్లయితే ఆ వాటర్ ఫ్లోస్ ఎక్కువ రావడంతో కట్ట పైకి కూడా వాటర్ వచ్చి కట్ట కొంచెం కోసుకుని పొలాలే కానివ్వచ్చు, ఇళ్ళలే కానివ్వచ్చు నీళ్ళు వెళ్ళడం జరిగింది. చిన్న చిన్న చెట్లను, వరిగడ్డ వాములను కూడా ధ్వంసం చేసి కొట్టుకుపోయినటువంటి పరిస్థితి మనం చూస్తూ ఉన్నాము. నిజంగా ఈ దిగువ సిద్ధవరం గ్రామానికి చాలా వరకు డ్యామేజ్ చేసింది ఈ వరద నీరు ఎక్కువ వచ్చి. అక్కడున్న ప్రజలు ఎంతో భయంతో నైట్ ఇండ్లూరు మోడల్ స్కూల్కి వెళ్ళి గట్టు ప్రదేశానికి వెళ్ళి అక్కడ ఉండడం చాలా అంటే చాలా మంచిదైంది. ఇలాంటి సిచ్యువేషన్ ఇంకెప్పుడు ఏ ఊరికి కానీ రాకూడదని మనస్ఫూర్తిగా కోరుకుందాము. ఈ వరద నీరు వచ్చి దిగువ సిద్ధవరం గ్రామాన్ని ముంచెత్తింది అనడంలో ఏ సందేహం లేదు. థ్యాంక్ యూ.